에어컨 틀었는데 냄새난다? 그렇다면 이건 먼저 준비하세요. 빌리고가 알려드릴게요. 에어컨 냄새는 대부분 내부 곰팡이 때문입니다. 겨울 동안 쌓인 먼지랑 습기가 그대로 남아있다가 처음 틀 때 냄새로 올라오는 겁니다. 그래서 에어컨 청소하기 가장 좋을 때가 언제냐고요? 바로 지금. 에어컨 청소는 보통 에어컨 가동 전인 4월에서 5월과 에어컨 사용 후인 9월에서 10월 사이가 가장 적절한 시기입니다. 만약 청소만으로 해결 안 되는 오래된 에어컨이라면 렌탈로 부담 없이 새 제품을 마련해보세요. 빌리고에서는 에어컨 청소와 렌탈을 모두 진행할 수 있습니다. 여름을 미리 준비하고 싶다면 네이버에 빌리고를 검색하거나 1566-0702로 연락주세요.